공복버터 왜 배가 안 고플까? 아침에 버터를 먹으면 배가 오래 안 고프다는 말 들어보셨죠? 그 이유는 우리 몸의 호르몬 반응 때문입니다. 버터 같은 지방이 공복 상태로 들어오면 장에서는 CCK라는 호르몬을 분비합니다. 이 호르몬은 두 가지 일을 합니다. 첫 번째, 담낭을 수축시켜 땀즙을 쏟아내게 합니다. 그래야 지방이 작게 분해됩니다. 두 번째, 뇌에 포만 신호를 보냅니다. 그래서 지방을 먹으면 탄수화물보다 배고픔이 늦게 찾아옵니다. 또 하나 중요한 변화가 있습니다. 공복 상태에서는 탄수화물이 부족하기 때문에 간이 지방을 케톤 에너지로 바꿉니다. 쉽게 말하면 지방을 연료로 쓰는 상태입니다. 그래서 일부 사람들은 집중력이 좋아졌다고도 말합니다. 하지만 여기서 중요한 주의점, 담석이 있는 분들은 담낭 수축 때문에 심한 통증이 생길 수 있습니다. 그래서 공복버터는 무조건 좋은 것이 아니라 몸 상태에 따라 다르다. 이것이 가장 중요한 포인트입니다.